친구들의 숭제입니다. 하늘이에서 숭제로 이름이 갑작스럽게 바뀌어서 죄송합니다. 얼굴을 까면서 숭제로 바뀌었습니다. 네, 오늘은 요 택배 상자를 개봉하려고 합니다. 자, 그래서 바로 가보시죠. 고고 그리고서 네, 일단 먼저 까볼게요. 야, 차, 사, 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 사. 이거 사. 죄송합니다. 저 요즘 장난꾸러기예요. 근데 플레이 좀 커도 이해해주세요. 잡음도 들릴 수 있어요. 여러분 보시면 여기 안에 이렇게 보이시나요? 이게 물풀 같아요. 아모스 물풀. 열고 이거 너무한 거냐? 대박이네요. 완전 촉촉해. 뭐야? 여러분 이거 1200ml 맞죠 이거? 요즘 켜보도록 하겠습니다. 칼은 위험하니까 되도록이면 어른들이랑 같이 가면 좋을 것 같아요. 전 어른이 아니지만 그래도 그냥 하는 소리예요. 또 우리 한우리들 같이 만들잖아요. 설마 열로 까는 거예요? 나 완전 딴딴하고 싶어. 잠시만요. 영상이 지루하신 분은 조금 앞당겨서 보면 되겠습니다. 이렇게 듣고 있어요. 이거는 그냥 편집하고 다운 부분부터 보여드릴게요. 마지막 하나예요. 마지막 하나입니다. 우와. 아우, 안 뜯겨 잘. 이야, 하나 버려. 하나 까니까 이렇게 올려버려요. 이거 되도록이면 이렇게 대용량이 하나도 둘도 아닌 3개나 이렇게 태블릿 좀 주세요. 이렇게 3개나 이렇게 왔어요. 이거 썸네일 사진으로 좀 찍어놔야겠어요. 대박인데요? 이번 영상 꿀잼 예상됩니다. 자, 그럼 원래 색깔 여기 있고 택배분들도 하나, 2개, 3개는 마지막 하나 또 여기 들어있고 취급주의로 되어 있네요. 뜯어보도록 하겠습니다. 컴파스가 진짜 잘 됐네 이게. 우와. 이거 제가 벌써 든 게 맞나? 그리고 퍼프통 여러분, 퍼프통 100ml짜리 퍼프입니다. 와우! 퍼프통 진짜 많아요. 뽁뽁이도 감사합니다. 잘 때 선택을 잘했습니다. 이거 밀봉기 이렇게 딱 테이프망다 이렇게 할 때 예쁘면 좋겠네요. 이도 바로 뜯도록 하겠습니다. 수업분이 이렇게 돼 있어요. 이게 어떻게 되냐면은 이렇게 돼 있어가지고 이거를 이렇게 닫고 열어가지고 막 만지고 그런 건가 봐요. 그리고 이거 이렇게 딱 닫고 이거는 25개 되고요. 50개니까 똑같은 양이 하나가 더 있죠. 요즘 만만찮은데? 이렇게 마지막 닥스인이 이렇게 맞습니다. 위에 거 다 닫혀있네요. 야, 이거 대박이죠? 더 있어요, 아직. 이거 되고. 네, 대공은 이렇게 왔고요. 빠진 거 하나 없이 모두 다 잡았습니다. 이렇게 50개와 물품 하나도, 둘도, 아니, 3개가
하겠습니다. 오늘같이 이렇게 영상을 마무리하진 않고요. 금요일날 보도록 할게요. 일단 개봉기는 여기가 그리고 여러분 개봉기랑 만드는 거랑 따로따로 올라올 것 같습니다. 그럼 여러분도 이만 그 뒤 에필로그 진짜 진짜로 여러분 좋아할 것 같아서 좋아하지 않고 좀 에필로그를 남겨왔습니다. 휴 물통 있잖아요. 이게 저희 교회 바자회에서 해요. 그래서 바자회 소개를 잠깐 하려고 합니다. 바자회는 6월 2일 토요일 날 바자회가 서울시 양천구 양천중앙교회에서 진행되고요. 로드뷰나 이런 걸 이용해서 오시고 하늘이와 민망한 친구들 영상 보고 왔어요 하는 분들은 3,000원짜리 클리어 슬라임을 팔 건데 3,000원이 2,500원 2,500원으로 깎아 드릴 겁니다. 그리고 영상을 할인 조건은요. 구독과 좋아요를 누른 상태여야 되고요. 적어도 이 영상의 댓글로 저갈 거예요. 뭐 달아주세요. 그럼 여러분 진짜